เฮาเฮ็ดตามจุดประสงค์ของผู้ใหญ่เพิ่นหั้นนะ ก็อยากให้เข้าใจนำกัน อันเฮ็ดมา 2-3 เดือนได้รถได้ลางนี่ก็ บ่ตูนอยากเห็นอยู่คนคนนั้นน่ะ อันที่ว่าเฮ็ดแหละไล่รถไล่ลางกันภายใน 2-3 เดือนน่ะ ไปไล่แนวใดหั่นน่ะ ข้อยอยากฮู้อยู่ อยากเห็น สำบายดีบ่ยาว สบายดีทางช่องบ่าวป้องชาแนล โดย เนาะ สบายดีทางลุงเฮิมชาแนล สำบายดีทางช่องบ่ยาว สำบายดีทางช่องลุงเฮิมเด้อพี่น้องเอ้ย จ้า กราบสำบายดีทางช่องของบ่าวตูนเนาะ ประธานป้องชาแนลคือเก่าคือเดิมเนาะ พบเจอกันมื้อนี้พี่น้อง ขอโทษขออภัยหลายๆ ได้มานั่ง มันแตกเลยนะมันหล่น สุนชุมพุ่มแซวกันอยู่เนาะ ในห่มต้นลำไย อยู่เฮือนน้องหัว น้องหัว พี่น้องเอ้ย โอ้ย ย่านแต่ล่มเด้บาดนี้พี่น้องเอ้ย สบายดีเด้อ โดย สบายดี เนาะเนาะ มาพบมาพ้อกันอยู่ห่มต้นลำไยอยู่บ้านแก้งทองพี่น้องเอ้ย แม่น ก็แวะเวียนเข้ามาหาอีหล่าหัวเพิ่น ก็มีแนว ฮ้อนแท้เด้บาดนี้เนาะ โอ้ได้ โอ้ได้ บ่สบายใจพี่น้องเอ้ย ที่แบบว่าเฮาเห็นคลิป หรือว่าทางยูทูบเบอร์นี่แหละ ว่าง่ายซะ เจ้า ที่เพิ่นมาพาดพิง หรือว่าเพิ่นมาอัดคลิปเกี่ยวกับเรื่องที่แบบเว้าว่าทางทีมงานสายบุญเนาะเนาะ คดโกง บ่มีความจริงใจ บ่มีความซื่อตรงต่อหน้าที่การงานที่ผู้ใหญ่มอบหมายให้ โดย แล้วก็เว้าหลายๆอย่างหลายแนวตรงที่ว่าเฮ็ดให้เฮาเสียหาย แล้วเฮาก็ต้องออกมาเว้าเพื่อว่าปกป้องสิทธิของตัวเอง แม่น ก็คือเพื่อความสบายใจของเฮาเองนี่แหละ ก็คือแบบบ่อยากให้พี่น้อง หรือว่าผู้ใหญ่ใจดี FC เข้าใจผิดคำที่เพิ่นเว้าไปหั้นแหละ เฮาก็อยากออกมาบอกว่าบ่ได้มีมูลความจริง แต่เพิ่นออกมาเว้าโดยที่แบบว่าเพิ่นบ่ได้สืบหา บ่ได้มีคนไปฟ้องร้อง หรือว่าไปบอกไปกล่าวหั้นแหละ ว่าง่ายซะ มันก็เลยมีเรื่องบ่สบายใจ ก็เลยอยากออกมาเว้า มื้อวานนี่ก็ฟังแล้วมันควบคุมอารมณ์บ่อยู่ พี่น้องเอ้ย ลุงอยากฮ้ายแฮง โดย โดย ก็เลยแบบว่าเว้าคำที่แบบว่าบ่ค่อยสุภาพปานใดเนาะ เว้าคำที่แบบว่าบ่ค่อยงามปานใดหั้นแหละ ก็ขอโทษขออภัยหลายๆ พี่น้องเอ้ย ตัวนั้นก็ได้เนาะ เนาะ คือบ่าวยาวนี่บ่สบายใจเรื่องหยัง ข้อยบ่ โดย ก็เรื่องอันที่ลุงว่าน่ะก็บ่คักปานใดพี่น้องเอ้ยเนาะ มันก็เหมือนจะได้ป้ายสีเฮาหั้นนะพี่น้องเอ้ยเนาะ แม่น เพราะว่าก็เว้าไปแล้วล่ะเมื่อวานนี้พี่น้องเอ้ยเนาะ ก็ที่เพิ่นบอกว่าส่งเงินมา 100 เอาเข้ากระเป๋า 80 บาท อีก 20 บาทน่ะไปซอยเนาะ โดย มันมีอยู่ไสพี่น้องถามเลยเนาะ ถ้ามีคนเฮาน่ะ ถ้าว่าเฮ็ดเป็นมันดีๆน่ะ บ่ว่าอยู่จุดนี้ทุกมื้อนี้ดอกพี่น้องเอ้ยเนาะ เฮาบ่เฮ็ดกินติดตัดอนาคตเฮาปานนั้นดอกพี่น้องเอ้ยเนาะ ของพวกนี้มันฟ้องร้องกันได้เด้พี่น้องเอ้ย บ่แม่นแบบจะฟ้องร้องกันบ่ได้นะเนาะ ก็คิดว่าจั่งใดพี่น้องเอ้ย เว้ากันแบบว่า เจ้าของเงินเพิ่นฮู้เห็นเป็นใจเบิดเนาะพี่น้องเอ้ย เพิ่นฮู้จักเบิด เจ้าของเงินบ่เคยจ่ม แต่ผู้ เอาว่าไง ผู้ซอย คนที่ซอยบ่เคยจ่มเนาะ คนที่บ่ได้ซอยเนี่ยออกมาบ่น ออกมาเว้าใส่ โดย มันบ่มีมูลความจริงนะ ที่เรื่องคดโกงเงินนี่ บ่ยาวบ่เคยเลยเด้อพี่น้องเอ้ยเนาะ บ่สิเอาไปสาบานวัดใดก็ได้พี่น้องเนาะ เพราะว่าบ่ยาวเฮ็ดยูทูบมา 4 ปีเนาะ พี่น้องเอ้ย ก็ยังถามว่าบ่ยาวได้หยังบ่ ก็ยังบ่ได้มีว่าร่ำว่ารวยแหละพี่น้องเอ้ยเนาะ โดย มีบ่ยาวรวยหม่องใดพี่น้องเอ้ย ยังบ่ได้มีหยังซ้ำเนาะ รถรางอิหยังก็บ่ได้มีพี่น้องเอ้ย โดย เงินสิซื้อข้าวกินแต่ละมื้อ ของเช่าของพักแต่ละมื้อนี่ก็สิบ่พอแหละพี่น้องเอ้ยเนาะ เงินน่ะมันมาจากไส เงินก็มาจากยอดไลค์ยอดแชร์จากพี่น้องเพิ่นเบิ่งให้นี่แหละพี่น้องเอ้ยเนาะ เพราะว่าเฮามีเงินยูทูบ งินค่าโฆษณาของเฮาอยู่แล้วพี่น้องเอ้ยเนาะ ถ้าเพิ่นบอกว่าเพิ่นฝากมา 200 ถ้าเพิ่นบอกว่าจำนวน 50 นี่เอาไปให้ลูกค่านมลูกแล้วน่ะ กรณีที่เนี่ยมีพี่น้องเอ้ย แม่น มันก็มี คำว่าแนวนั้นน่ะบ่เถียง แม่น เพราะว่าเพิ่นเป็นสินน้ำใจของเพิ่นเด้ น้ำใจของเพิ่นอยากให้ ผู้ใหญ่ที่เพิ่น อยากให้ลูกมีพี่น้องเห็นไหม ให้เฮาหั่นนะ เออ บ่เถียงดอกตัวนี้ ก็มีแม่คนหนึ่งเพิ่นส่งมาบอกอยู่ว่าเป็นกำลังใจให้ลูกเด้อเพิ่นน่ะเนาะพี่น้องเอ้ย ผู้ใหญ่นี่แหละ บ่ต้องไปสนใจดอกว่าซั่นเนาะ ผู้ใหญ่เพิ่นแท้ๆ เพิ่นก็ยังบ่ได้มาส่อนำนะพี่น้องเอ้ยเนาะ โดย แล้วก็ลุงมีความคิดอย่างหนึ่งนะพี่น้อง แบบว่าที่แบบว่าอยากฮ้ายมื้อวานนี่ ตรงที่แบบว่าไผๆ ก็เป็นกันเบิดแหละ เวลาเฮาอยากฮ้ายน่ะ เวลาเฮาโมโห เฮาได้ฟังคำที่มันบ่แม่นความจริงอะ มัน บางคนบอกว่าคือเป็นสายบุญบ่ให้โต้ตอบ มันบ่เกี่ยวเลยพี่น้องเอ้ยเนาะ เป็นสายบุญ เฮา ยิ่งเฮาเซย ยิ่งเฮาเซย ยิ่งเฮาบ่อยากอันบ่ตอบโต้เท่าใด หมู่มันแฮ่งได้ใจนะพี่น้องเอ้ยเนาะ สายบุญกับคนคือกันพี่น้องเอ้ยเนาะ กับอีกอย่างเฮาก็บ่แม่นพระองค์เจ้าเพิ่น เฮาสิมาแบบว่าบ่ตอบโต้ บ่มาปกป้องสิทธิของตัวเอง ลุงก็เคยเซยมาหลายเทื่อแหละ แต่ลุงว่าก็ออกมาเว้าบางเทื่อก็ เฮาเป็นคนชัดเจนอยู่แล้วพี่น้อง เฮาเป็นคนตรงอยู่แล้วนะ แบบว่าคือเนี่ยมันบ่แม่น บางเทื่อเฮาก็อยากโผงผางโพยพาโวยวายเลยแหละ ก็เพื่อว่าหยัง เพราะว่ามันบ่แม่นคือเจ้าคิด เพราะว่าบ่าวยาวบอกกับตัวเองเสมอ เดี๋ยวๆๆ ลุง บอกกับตัวเองเสมอเลยพี่น้องเอ้ยว่าบ่าวยาวนี่เป็นสะพานบุญพี่น้อง บ่ได้แม่นว่าสายบุญนะเนาะ เป็นสะพานบุญ ถ้าพ่อแม่พี่น้องเพิ่นอยากเฮ็ดอยากซอยแล้วเฮา พ่อแม่เพิ่น พ่อใหญ่ใจดีเพิ่นให้เฮาเป็นสะพานไป บ่แม่นว่าเฮาสายบุญนะพี่น้อง คันว่าเฮาเป็นสายบุญนะ เฮาต้องทุนเฮาเองเนาะพี่น้องเอ้ย อันนี้เฮาเป็นสะพานเด้เนาะ บ่าวยาวก็บอกตัวเองตลอดเวลาพี่น้องเอ้ย แล้วก็เพิ่นมาบอกว่าเฮ็ดยูทูบ 2-3 เดือนน่ะรวยเนาะ บ่าวยาวเฮ็ดมา 4 ปีแล้วพี่น้องเอ้ยเนาะ บ่ตูนก็ยัง 3 ปีแล้ว บ่ตูนก็ 3 ปียังบ่ได้หยัง 3 เนาะ ปีปลายยังบ่ได้หยังอยู่ แม่น ข้อยก็ยังงึดนำเพิ่นอยู่ คิดได้จั่งใดหั่นนะ แล้วถามว่ามีเอาเงินมาแต่ไสในการเดินทางซื้ออยู่ซื้อกิน ก็เงินค่าโฆษณายูทูบนี่แหละพี่น้องเอ้ยเนาะ ก็บ่าวยาวบ่ได้ติพี่น้องเอ้ย ผู้ใหญ่บางท่านเพิ่นก็ให้เนาะ แม่น ให้ บางเทื่อเพิ่นก็บ่ได้ให้เลยฝากมาพี่น้องเอ้ย แม่น อย่างเช่นยกตัวอย่างคือเฮือนน้องพันธุ์นี่ ที่ข้อยสิไปเป็นสะพานบุญให้ผู้ใหญ่เพิ่นนี่ ฝากมา 2,000 บาท ข้อยก็ต้องเอาไปให้เพิ่น 2,000 บาท และเพิ่นบ่ได้ ในเงินจำนวน 2,000 บาทน่ะ เพิ่นบ่ได้ส่งให้บ่าวยาวหักค่าธรรมเนียมอีกเด้ เพิ่นส่งมาเต็มๆ เลยเนาะ เผลอๆ บ่าวยาวจกใส่มันเต็มครบ 2,000 บาทอีกพี่น้องเอ้ย เอาเงินเฮาเองนะ บ่เคยเอาเงินไผเนาะ ถ้าเพิ่นเอาให้แล้วเฮาสั่งเอาพี่น้องเอ้ย เฮาสั่งให้พอได้ซื้ออยู่ซื้อกินเดินทางนี่มีพี่น้องเอ้ย โดย บ่ได้ประมาทบุญคุณผู้ใหญ่เพิ่น ผู้ใหญ่ เอาแล้ว โทรศัพท์เป็นหยังคือล่มๆ เลยแค่นี้ พุ้นลุงเอ้ย ไปเอาโต๊ะผู้ไป เนาะ เอาโต๊ะน้อยผู้มาเต็งไว้ เพราะว่า ไม่นะ เพราะว่าขาของเจ้ามันจางออก บ่ใหญ่หั่นนะ บ่าวยาวบ่ได้ประมาทบุญคุณผู้ใหญ่เพิ่นพี่น้องเอ้ย อยู่ได้ทุกมื้อนี้ก็ย้อน FC และผู้ใหญ่เพิ่น โดย เนาะ ถ้าขาดผู้ใหญ่เพิ่นไป FC ไป ก็คือสิบ่มีเฮาในมื้อนี้พี่น้องเอ้ยเนาะ เพราะว่ามันก็ต้องทุกอย่างมันต้องมีผู้เพิ่นหนุนหลังเฮาอยู่แล้วพี่น้องเอ้ยเนาะ ถ้าว่าถ้าสิให้เฮาเอาเงินจำนวนของเพิ่นมาเล่นมากินใส่ในกระเป๋านี่ เงินที่ไปซ่อยเหลือนี่ แล้วผู้ใหญ่เพิ่นสิว่าจั่งใดพี่น้องเอ้ยเนาะ เฮ็ดมาได้ 4 ปี ถามว่าช่วงนี้เพิ่นว่ายูทูบ ทีมงานทางหมู่เฮาสายบุญนี่ ลบๆ ลงพี่น้องเอ้ย ตอนนี้ถามว่าลบลงบ่พี่น้องเอ้ย มันปัญหาหลายอย่างเนาะ หนึ่งคือเคสน่ะมันยังบ่ทันมีเคสใดที่พี่น้องเพิ่นเข้าตา พี่น้องเอ้ยเนาะ ยังบ่มีเคสใดที่พี่น้องเพิ่นยังสะดุดหูสะดุดตาพี่น้องเอ้ยเนาะ ก็เป็นมีแต่ใดมาแล้วพี่น้องเอ้ย ยูทูบนะเนาะ เป็นตั้งแต่ใดมาแล้ว คือยอดวิวหลังจากที่เฮาเฮ็ดเฮือนได้ซานแล้วนี่ ก็ยอดวิวเพิ่นก็ต้องค่อยลบๆๆๆ ลง แล้วเฮาไปหาเคสใหม่แหละ ขึ้นอยู่กับว่าเพิ่นสิเข้าตาผู้ใด ครอบครัวใดขยันอีกบ่ เพิ่นสิซอยพี่น้องเอ้ยเนาะ แม่น ตอนนี้นะ เว้ายาวว่าผู้ใหญ่เพิ่นยังรอเบิ่งเคสใหม่ๆอยู่ตอนนี้ แต่ว่าทางหมู่เฮายังบ่ทันพ้อ ยังบ่ทันเจอพี่น้องเอ้ย ประมาณนี้แหละ หมู่ครูว่าแนวใด ก็คือเว้าอันแหละบ่าวยาว ก็ทางลุงเพิ่มบ่าวยาวเว้ามาก็แม่นนำอยู่เนาะ คืออย่างเช่น ที่ว่าบ่แม่นหยังบ่ตูน ได้ไปฟังแหละ บ่รู้นี่แหละ ได้ไปฟังแหละ เว้าแบบมันเว้าพาดพิงมานะพี่น้อง โดยที่บ่แม่นมูลความจริง และทางเฮาก็เลยอยากขอออกมาเว้า และชี้แจงให้ทางพ่อแม่พี่น้อง FC ได้ฟังนำกันอีกรอบหนึ่ง เพราะว่าเฮาก็ปกป้องสิทธิของเฮาแหละ บ่แม่นหยัง หลายผู้หลายคนบางเทื่อเพิ่นบ่จักนำ หรือว่าบ่ฮู้บ่เห็นนำ อาจสิหูเบาแหละ ไปคิดนำก็มีได้พี่น้องเอ้ยเนาะ แต่ว่าในเมื่อกรณีที่แบบว่า คือเว้าว่าคดโกงนู่นนี่นั่นนั่น บ่มีพี่น้องเอ้ย บ่ได้อยู่ในหัวซ้ำ ถ้าหากว่าไปเฮ็ดแนวนั้นเนาะ ก็คงสิบ่ได้มายืนอยู่ฮอดซุมื้อนี้ดอก ถามว่าได้บ่ ได้ ในกรณีที่ผู้ใหญ่เพิ่นให้เป็นสะพานบุญให้ เพิ่นเอ่ยออกมา สมมุติฝากมา 100 หนึ่ง ไปซ่อยครอบครัวนั่นเด้อ 50 ค่าน้ำเมือกน้ำมัน ค่ายาค่ากินลูกเด้อ 50 นั่นเฮาสามารถเอาได้นะ เพราะว่าได้รับอนุญาตจากเพิ่นแล้ว ถ้าหากว่าเพิ่นบ่ให้เลยนี่ก็แม่นเฮาบ่ให้ บ่ได้หยังเลยนะ เพราะว่าหยังว่าติ ก่อนเฮาสินำเงินไปให้แต่ละเคสแต่ละครอบครัวน่ะ เงินของแม่เพิ่นผู้นั้นเท่านั้นเท่านี้ จำนวนเท่านั้นเท่านี้ ได้จักเท่าใด แล้วเฮาก็เอาไปให้ ก็ถ่ายคลิปคือจั่งซี้ได้นี่ ถ้าบ่เห็นได้ซะบาดนี้ แม่นบ่ล่ะ โดย ตัวนั้นพี่น้องเอ้ยเนาะ เฮาเฮ็ดตามจุดประสงค์ของผู้ใหญ่เพิ่นหั้นนะ ก็อยากให้เข้าใจนำกัน อันเฮ็ดมา 2-3 เดือนได้รถได้ลางนี่ก็ บ่ตูนอยากเห็นอยู่คนคนนั้นน่ะ อันที่ว่าเฮ็ดแหละไล่รถไล่ลางกันภายใน 2-3 เดือนน่ะ ไปไล่แนวใดหั่นน่ะ ข้อย โดย ข้อยอยากฮู้อยู่ อยากเห็นคือกันนั่นน่ะ ยกตัวอย่างแบบนี้เนาะ เนาะ คือลุงนี่ขายรถไปตอนแรกว่าสิซื้อคันใหม่ แต่เงินมันบ่พอ โดย บ่พอแหละ บัดนี้รายได้เฮาน่ะ มันลดลงหลาย มันบ่คือเก่า ลดลงหลายแล้ว ซุมื้อปัจจุบันนี่พี่น้อง เงินขายรถที่ลุงอันว่าขายรถคันเก่าลุงนี่ สิเอามากินสิเบิดแหละ บ่มาการเดินทางมานู่นมานี่เนี่ย ลุงยังบอกว่าโอกาสลุงสิได้รถใหม่นี่ โอกาสมันเป็นไปได้ยากพี่น้อง บ่แม่นว่าสิว่าเฮาเฮ็ดสายบุญแหละร่ำรวยคือพี่คือน้องเว้าแหละ มันบ่ได้แม่น คือการเดินทางปัจจุบันนี่นะ ลุงถอดเงินที่ขายรถมาใช้นี่เบิด 2-3 แสนแหละ อันนี้พี่น้องบ่ฮู้จักนำเด้ แบบว่าเว้าจากใจเลย มันแตกต่างกับคำที่เพิ่นเว้าว่าเป็นสายบุญแหละ รวย รวย เงินผู้ใหญ่เพิ่นโอนมาให้ 100 หนึ่ง เอาเข้ากระเป๋า 80 ซอยคน 20 บาท สมมุติว่าเพิ่นโอนมา 10,000 นี่ หมายความว่าลุงต้องเอาเข้ากระเป๋าลุงนี่ 8,000 ซอยคน 2,000 แต่ความเป็นจริงเนี่ยมันบ่ได้แม่นเลยพี่น้องเนาะ พี่น้องบ่ได้อยู่ในหน้างาน บ่ได้อยู่ในอันว่าสถานการณ์ บ่ได้ไปคือซุมลุง บ่ได้เติมน้ำมัน บ่ได้เสียค่าห้องทุกอย่าง พี่น้องอาจสิ เออว่ะ แม่นเว้ย จั่งพอเขาจั่งซื้อรถซื้อลางได้ เปลี่ยนคันนั้นคันนี้ แล้วพี่น้องบ่ได้คิดบ่ว่าพื้นฐานของซุมลุงไปทำการทำงานอยู่เมืองไทยมาจักปี โดย เก็บหอมรอมริบมาเพื่อสิได้ว่ามาเฮ็ดสายบุญนี่ขึ้นมาได้กะ เฮากะมีทุนมีฮอนของเฮาอยู่ แม่น เว้าง่ายๆว่าเฮาหาได้ค่าโฆษณาผู้ใหญ่เพิ่นบิแบ่งให้ เว้าง่ายๆว่าคือเฮาก็อดออมเอา เว้าง่ายตอนนั้นน่ะคือแบบว่ามันก็มีช่วงมีจังหวะของมันที่แบบว่าวิวเฮาขึ้น เคสใดดัง มันเป็นไวรัล ว่าอนุญาตใช้คำสมัยใหม่ซะเนาะ ว่าหยังเนาะ โดย โดย คลิปใดวิวขึ้น เดือนใดมันวิวหลาย เฮาก็ไล่ยอดไลก์ยอดแชร์ หรือว่าพี่น้องเบิ่งหลาย ค่าโฆษณามันก็หลายขึ้น เฮาก็เก็บหอมรอมริบจุดนั้นมา โดย เพื่อว่าสิได้มาซื้อรถคันหนึ่ง แล้วลุงก็อยากเห็นอีกว่าคนที่แบบว่าเพิ่นเว้าว่าเฮ็ด YouTube 3 เดือน 4 เดือน ได้รถใหญ่ สี่ประตู ได้รถกระบะ คือร่ำคือรวย ได้ลุงฟังได้ลุงเข้าใจเลยว่าคนที่เว้าน่ะ เพิ่นคิดดีบ่เป็น เจตนาของเพิ่นนี่คืออยากแนวใดก็ได้ คือยก บ่ฮู้ว่าลาวไปฟังหรือบ่ ยกตัวอย่างคือเงินบ่าวบุญสารวัตรที่ลาวออกรถมาล่าสุดนี่ก็ ลาวก็ยังบอกอยู่ว่าเงินลาวน่ะบ่ บ่พอพี่น้องเอ้ย แม่น แต่รถมาเลยได๋ รถน่ะมีผู้ใหญ่พ่อฮักลาว เพิ่นฮักเพิ่นแพง เอาเป็นลูกบุญธรรมพี่น้อง โดย พ่อฮักอ้ายฮักลาว พ่อฮักอ้ายฮักลาวน่ะซอยพี่น้อง ซอยเป็นล้านบาทพู้นเนาะ โดย ก็ได้แม่นบ่ ก็ได้พี่น้อง คือยกตัวอย่างบ่าวยาวนี่เอา สมมุติว่ามีผู้ใหญ่ซอยบ่าวยาวไว้จักล้านบาทนี่ บ่าวยาวสิออกมาบ่ได้ โฟร์วินนี่แม่น แม่น มาสมทบใส่กับเงินเฮาเก็บหอมรอมริบเนาะ แม่น เพิ่นบ่เข้าใจแหละ เพิ่นบ่ได้อยู่จุดนี้ เว้าง่ายก็คือเว้าง่ายว่าเจตนาของเพิ่นน่ะ เพิ่นบ่ได้มีความหวังดีนำซุมลุง เว้าง่ายว่าเจตนาของเพิ่นนี่ ยกตัวอย่างซะว่าเพิ่นนี่ใส่ร้ายคนอื่น เหยียบคนอื่นเพื่อว่าอยากให้ตัวเองนี่ ดูเด่นขึ้น ดีขึ้นบ่ ดังขึ้น และให้ความเชื่อมั่น แต่ว่าคนประเภทนี้นะ ลุงเชื่อว่าอยู่ คันเปรียบเป็นพระอะนะ สิมาตีพิมพ์เดียวกันก็ตาม แต่มันเป็นพระปลอมกับปลอมคือเก่า อ้ายแท้ เว้าจากใจเลย อันนี้นี่คือแบบว่าเฮาเฮ็ดแบบนี้น่ะ ถามว่ามีบ่แบบว่าเพิ่นเอาให้เงินเนาะพี่น้องเนาะ บางครั้งก็มี บางเทื่อ บางครั้งก็บ่มี บางครั้งเนี่ยบ่มีเลย บางครั้งก็บ่มีเลย บางเทื่อสมมุติว่าขอเว้าขอโทษนำเนาะ สมมุติว่าเคสใดเคสหนึ่งซะ แบบว่าเพิ่นฝากมาให้ซะจัก 500 เหรียญ 500 เหรียญ เพิ่นบอก เอา หำเอ้ย อันนี้นี่ อันอ้ายเอาให้เด้อ เอื้อยเอาให้เด้อ อันให้เจ้าไปใช้ส่วนตัวเจ้า 200 แล้วเจ้าเอาไปให้เพิ่น 300 เงินจำนวนที่เพิ่นเอาให้แหละเนาะ ลุงสามารถเก็บมาเฮ็ดหยังก็ได้ เพราะเพิ่นเอ่ยมาเด้ เพิ่นให้แล้ว อันนี้นี่คือเพิ่นเอาให้ เพิ่นให้ เอาแล้ว ส่วนตัวว่าซั่นซะ เฮาจะเก็บออมรอมริบไว้ เพื่อว่าเฮาจะเป็นอินอุ่น เพื่อเฮาสิ่งของที่เฮาอยากได้เฮาก็เก็บไว้ แม่น ก็มี บ่แม่นว่าบ่มีเนาะพี่น้องเนาะ บ่แม่นว่าเพิ่นว่าเพิ่นสิให้เท่านี้เดี๋ยวเฮาเอาเท่านั้น มันบ่ได้ว่า คือแบบว่าเฮาก็ต้องเข้าใจ งานเฮาแบบใด เวียกเฮาแบบใด ก็ต้องเข้าใจนำกันว่าตัวนี้เนี่ยคือผู้ใหญ่เพิ่นที่เพิ่นใช้การใช้งานเฮานี่ เพิ่นมองเห็นเบิดทุกอย่างว่าเงินเพิ่นสิไปไส แม่น การเดินทางเฮามันเท่าใด ต้องกินต้องอยู่แบบใด เพิ่นก็ต้องจังบิจังแบ่งให้พี่น้อง บางเคสน่ะ เพิ่นใช้เฮาไปนี่เนาะ จากสะหวันไปเมืองนองนี่ ก็บ่ได้จักบาทจักสลึง ก็ยังไป เพราะว่าหยัง มันเป็นเวียกเฮา มันเป็นหน้าที่การงานเฮา โดย อยากให้พี่น้องเข้าใจตรงนี้ว่าคือทีมงานซะ เว้าขอโทษนำ มาแต่ละครั้งแต่ละรอบนี่ จกเงินในกระเป๋าตัวเองนี่พี่น้องเอ้ย เฉพาะแบบแต่ละครั้งนะ อยู่ลุงคิดว่าคันเป็นเงินบาทนี่บ่ต่ำกว่า 20,000 บาทขึ้นมาแต่ละรอบ เพื่อว่าซื้อหั่นซื้อนี่ ซื้อของฝากของต้อน ซื้อแนวอยู่แนวกิน ค่าห้องพักบ้านเช่า ทุกอย่าง แม้แต่ว่าขอโทษพี่น้อง แม้แต่ขี้แต่เยี่ยวเฮาก็ยังเสียเงิน แม่น บ่แบบ เพราะฉะนั้นเนี่ยบ่อยากให้เพิ่นคิดแบบนั้นนะ แบบว่า อันนี้บ่ได้แม่นว่าออกมาแบบว่าอีหยังหรอก แต่ว่าเฮาแค่ว่า ออกมาปกป้องสิทธิเฮา คือเฮาอยากให้เพิ่นหยุดความคิดแบบนั้นซะ ถ้าเพิ่นเป็นคนดีพอน่ะ เพิ่นสิบ่เว้าแบบนี้ และเพิ่นสิบ่กล่าวหาแบบสิ่งที่มันบ่ดีใส่คนอื่น เว้าง่ายว่าคือเพิ่นหลุดออกปากออกมานี่ ลุงพอเดาได้ว่า ความคิดความอ่านของเพิ่นน่ะ เพิ่นยังล้าหลังหลายนะ เพิ่นบ่ได้แบบว่า เพิ่นยังบ่เข้าใจคำว่า เพื่อนมนุษย์ซ้ำ ลุงฟังคำเว้าน่ะ บ่เข้าใจคำว่าเพื่อนมนุษย์ คำว่าแบ่งปันนี่บ่มีซ้ำในตัวเพิ่นเอง บ่มีเพราะหยัง แม้แต่ความคิดของเพิ่นยังอยากคิดแต่ใส่ร้ายคนอื่น บ่ได้คิดอยากแบ่งปันความรู้สึกที่คนอื่นเฮ็ดดีแหละ ตัวเองมีอยู่ในความคิดของตัวเองที่มันมีในร่างกายของตัวเอง จิตใต้สำนึกของตัวเองเนี่ยมันบ่มีแหละ มีแต่ความคิดว่ากูสิเฮ็ดจั่งใด กูสิเว้าแบบใดให้เขาดรอปลง ให้เขาตายได้ เพื่อว่าผู้ใหญ่สิหลั่งไหลเข้าหาตัวเองสินะพี่น้อง ขี้อิจฉาบังเบียดหมู่เนาะ หมายว่ามันบ่มีความคิดแบบคนสมัยใหม่น่ะ ว่าขอโทษนำนะ อันนี้ก็สิบ่ได้เป็นพาดพิงถึงคนสมัยเก่าหรอก แต่ว่ามันยังความคิดมันยังล้าหลังอยู่ มันบ่ได้มีความคิดแบบ อาชีพแบบอยากมาซอยกันพัฒนา บ่อยากมาแบบมาซอยกันให้มันคนที่แบบว่าเขากำลังลำบาก คนที่ทุกข์ยาก มีอยู่มีกินหั้นนะพี่น้องเอ้ย บ่ได้มีความคิดแบบนั้น ฟังเว้านี่แฮงอิจฉาบังเบียดซ้ำ แบบว่า แม่น เห็นหมู่ เว้าขอโทษนำน่ะพี่น้อง เห็นหมู่เฮ็ดดี จิตใจตัวเองเนี่ยส่ำๆ แบบเอาไฟเผาน่ะ อิจฉาตาร้อนเด้ อิจฉา ความอิจฉา เฮ็ด เจ้าของเฮ็ดบ่ได้เด้ มันแบบประเภทคนประเภทนี้ ลุงเว้าจากใจลุงเลย เป็นหยังลุงจังว่าจ๋าเตะปากมาว่านี่ เพราะว่าคนประเภทนี้นี่บ่น่าจะอยู่ในสังคมซ้ำ ผมเว้าอีหลี เว้าจากใจเลยพี่น้องเอ้ย บ่ฟังเมื่อวานนี่ก็ มันก็มึนคือลุงว่าเนี่ยลุง มันเกินไป เว้ามันบ่แม่นมูลความจริงอะนะ มันเกินไปนะ แบบว่าคือ เว้าใส่ ความคิดความอ่านของเขาอะ เต็มๆ เลยนะ ก็สิว่านะ ถ้าว่าอยากเว้าอยากว่าหรือนู่นนี่นั่นก็ให้เว้าในมุมมองแนวทางที่ดีซะ ทางข่อยว่า เว้าบ่ได้ไง ฮะ มันคิดดีบ่เป็นไง เจ้าเข้าใจคำว่าคิดดีบ่เป็นบ่ อยากคิดแต่แนวลบ ๆ คิดแต่แนวอคติกับคนอื่นน่ะ บ่ บอกไงว่า แม้แต่เจ้า สมมุติว่าข่อยถืกเลขซะ แต่ว่าเจ้านี่แบบ โอ้ย แบบ ทั้งที่สิยินดีนำข่อย แต่ว่าแบบ แฮง แฮงชังข่อย แฮง บ่ม่วนจัก มันสินะ มันคือบ่ เว้าง่ายว่าคนสร้างมิตรบ่เป็น เจ้าเข้าใจคำว่าสร้างมิตรบ่เป็นบ่ โดย เว้าง่ายว่าเฮ็ดจั่งใดก็ได้ที่แบบว่าให้ตัวเองเด่นกว่าหมู่ ดังกว่าหมู่ ดีกว่าหมู่ ทุกสิ่งอย่าง คนเฮาน่ะพี่น้องเอ้ย มันบ่ได้แม่นว่าคนทุกคนนี่ ลุงเชื่อว่ามีความดีของคนมีทุกคน แต่ว่ามันสิมีดีหรือมีดีแบบใด ดีลักษณะแบบใด บางคนก็ตัวเองก็คิดอยู่ อยากดีอยู่ อยากดี แต่ว่าอยากดีกว่าคนอื่นไง ก็เพราะว่าอยากดีกว่าคนอื่น เอาหยัง ก็เอาความบ่ดีคนอื่น เว้าง่ายว่าเอาความบ่ดีมาใส่ร้ายคนอื่น เพื่อว่าให้ตัวเองดูดีขึ้น แต่ว่าสมัยนี้น่ะ ลุงเชื่อว่า คนเฮาน่ะ มันโลกมันกว้างเลย โลกมันกว้างเนี่ย เมื่อเฮาเว้าแบบนั้นไปปุ๊บนี่ 100 คนสิเห็นนำลาวอยู่ประมาณ 80 ที่ว่าอันคำเว้าของลาวหั้นนะประธาน โดย คนสิเห็นลาว ลาวว่า เออ เว้ย มันเว้าถูกเว้าดีนี่ ข่อยว่า ก็มีแต่พรรคพวกของเขาหั้นแหละ เว้าง่ายซะ มีแต่คนคิดแบบเดียวกับเขาหั้นแหละ แต่ลุงเชื่อว่า 80 เปอร์เซ็นต์นี่สิพอเข้าใจว่ามันต้องเป็นหยังต้องมาเบียดเบียน คันว่าเจ้าสิเว้าอีหลีหลอจักอย่างหนึ่งนี่ เจ้าต้องมีเอกสารหลักฐาน ปริ้นออกมาเป็นกระดาษ A4 โลด มาเปิดโลด นู่นนี่นั่นโลด ระบุไปเลยโลดเนาะ ระบุไปเลย แล้วบ่ต้องมากำกวมรวมฮิตมั่วมาลุงตุงนางใส่กัน คำว่าสายบุญนู่นนี่นั่น และออกรถออกราง บ่ได้มีทีมงานใดพี่น้อง ก็มีแต่ทีมงานของ ข่อยไล่เช็คเบิ่งไงนะ ที่เพิ่นออกมาเว้า แล้วก็เว้าเกี่ยวกับออกรถออกราง โดย เฮ็ด 2-3 เดือนได้รถกระบะวิโก้สี่ประตูขี่ โดย โฟร์วิน ออกชื่อสดพร้อม ตามที่ข่อยไปไล่เบิ่งนั่น เอ้า แนมมึงแม่ แต่บอกง่ายแต่ภาคเหนือ ใต้ ฮอดภาคใต้ บ่มีทีมงานใดที่ออกแบบคือทีมงานของซุมเฮานี้ แต่ว่าสายบุญ แต่ว่าอยู่ขึ้นทางภาคเหนือของลาวเฮาก็สิมีไผ โดย ทางบ่าวดี ครูคิว ครูลอย กะเว้าว่าเพิ่นออกรถกะคือบ่เห็น บัดลงไปทางใต้บัดนี้ทางทีมงานลาวใต้พุ้น สายบุญ เฮ็ดเกี่ยวกับ โดย สายบุญช่วยเหลือพี่น้องนี่ ก็ยังบ่มีไผ โดย นั่นน่ะ กับอีกอย่างเรื่องนี้ ก็สิว่านะ ลุงอยากให้เขาเจาะจงมาโลดนะ มันจะได้แบบว่า เฮาจะได้ฮู้ว่าเขาจะเป็นศัตรูกับเฮาแล้ว เฮาจะได้แบบว่าเข้าใจเลยว่าคนคนนี้นี่ เฮาคบหาสมาคมนำบ่ได้ เฮาสิได้ระวังไปเลยว่าเขาบ่คิดดีกับเฮา มันก็บ่ยากปานว่าสิว่าปานนี้ดอก แต่ว่าส่ำนี้ลุงก็ฮู้แล้วว่าเพิ่นคิดบ่ดีกับทีมงาน แล้วก็ แม่น บ่ได้คิด แม่น บ่ดีกับสายบุญ เพราะฉะนั้นอยากออกมาเว้าหยัง เว้าให้มันชัดเจนตรงประเด็นไปเลยว่าทีมงานนี่ไปเลย เพราะว่าสายบุญมันมีหลายทีม มันสิเดือดร้อนกันเบิดทั่วประเทศนี่แหละ เพราะฉะนั้น บ่แม่นว่าปลาตัวเดียวเน่าเบิดของ โดย บ่ไหวเด้อเนาะ อันนี้ นะ เบรกก่อน ตัวนี้ฮู้แล้ว อันนี้เป็นเรื่องที่หนึ่งเนาะ โดย อันนี้เรื่องที่หนึ่ง แล้วก็ต่อมาเป็นเรื่องที่สอง พี่น้องเอ้ย ก็คือว่าหลายอย่างดอก พี่น้องก็คือสิพอฮู้กันเบิดแหละเนาะ กรณีนี้ก็ทางทีมงานเฮาก็ได้ออกไปเว้าแล้วพี่น้องเอ้ยเนาะ เว้านำแหน่แล้ว บ่าวยาวก็ออกมาปกป้องเจ้าของด้วยความที่บ่ได้เฮ็ดหยังเนาะ โดย อย่างถ้าว่าไปก็มีแต่พะลานเซโปน พะลานเซโปน พี่น้องเอ้ยเนาะ และมีช่องทั้งช่องหมอคำพี่น้องเนาะ แล้วเว้าโดยรวมเลยว่า YouTube บ้านโคกนี่แหละพี่น้องเอ้ย เฮ็ดสาวไทยท้องเนาะ แล้วก็ทีนี้พอมีคอมเมนต์ว่า มีคอมเมนต์เนาะพี่น้องเอ้ยเนาะ มีคอมเมนต์มาว่าเป็นหมอยาวแน่นอนว่าซั่นเนาะ ขี้บ่ก็สิบ่ยาวบ่พี่น้องเอ้ยเนาะ เจ้าได้ข้ามไทยอยู่บ่ ข้ามก็ข้ามตั้งแต่น้องนาตะกี้พุ้นแหละ ตะกี้พุ้น มันก็สิบ่พร้อมกันกับข่อยพุ้นบ่ ไปกับเจ้าพุ้นแหละเนาะ ตอนนั้นบ่จัก ฮะ ตอนนั้นบ่จัก บ่ได้มีแล้วว่าช่วงนี้ บ่ได้มีนะ ยันว่า ไปสาวทองสาวแท่งก็ไปนำกันตอนนั้น เด้อ แล้วก็คืออีหยังก็สิมาตกใส่แต่บ่าวยาวหั้นนะพี่น้องเอ้ยเนาะ แล้วก็แม่นอยู่พี่น้องเอ้ย บ่าวยาวอาจจะเคยชั่วแต่กี้มาก่อนเนาะ แล้วมันบ่มีบ่พี่น้องเอ้ย แบบคนชั่วกลับใจนะเนาะ สิให้มันชั่วตลอดบ่ซะพี่น้องเอ้ยเนาะ โดย เขาเลาะเขาแหละก็สิมาลงที่ทางบ่าวยาวหั่นนะพี่น้อง บ่าวยาวเห็นแล้ว ได้ฟังแล้ว หรือว่าเพิ่นฮู้อยู่แล้วบ่ หรือว่าเพิ่นบ่มัก หยอกบ่จัก เจ้าเพิ่นหยอกเจ้าบ่จัก หยอกแฮงโพดเฮ้ย เนาะ เพิ่นบ่มัก ก็ บ่คักปานใดแล้วเนาะ เพิ่นบ่มักข่อยบ่ หรือว่าจั่งใดเนาะ ก็คือเจาะจงใส่ข่อยเลยนะ ทั้งที่รถข่อยก็บ่มี และข่อยก็บ่ได้ไปซ้ำพี่น้องฝั่งไทยนี่ โดย น้อยนักข่อยสิได้ไปพี่น้องเนาะ ถ้าบ่มีเวียกดีนี่สิเว้าปีหนึ่งแหละพี่น้องเนาะ โดย ตั้งแต่น้องหน้าตาปู อันตาปู ตาที่ไปผ่าตัดนะพี่น้องเอ้ย คือบ่ยาวไป สองบ่ คือเทื่อหนึ่งตอนน้องนานะ โดย แต่บ่แม่นเจ้าก็ถือว่าโอเคเลยล่ะ บ่าวยาวเอ้ย คือสำหรับเรื่องอันนี้น่ะ สำหรับลุงน่ะ เรื่องที่แบบว่ายูทูบเบอร์สายบุญบ้านโคกไปเฮ็ดให้สาวไทยท้องเนี่ยบ่รับผิดชอบนี่ ตัวนี้ลุงบ่อยากออกความคิดเห็นเรื่องนี้พี่น้อง เพราะว่ามันเป็นเรื่องที่แบบว่าบ่มีมูลความจริง หรือว่ามีมูลความจริงเฮาก็บ่ฮู้นะ ที่บ่าวคำลาวเว้า แต่ว่า แต่ว่าอยาก ถ้าว่าลาวฮู้ให้ลาวเว้าซื่อมาเลย โดย บ่ต้อง ให้มันจะแจ้งไปเลยนะ บ่ต้องมาเว้า แม่น โดยรวมแบบนี้ คนที่เฮ็ดผิดแหละเขา คันว่าคันมันแม่นอีหลีเขาก็สิได้ออกมา คือยกตัวอย่างคือบ่าวยาว เอาบ่เว้าหมู่ซะพี่น้องเอ้ย ยกตัวอย่างคือบ่าวยาวซะนี่ บ่าวยาวบ่ได้เฮ็ดหยังนี่พี่น้องเอ้ย โดย บ่าวยาวก็เสียหายไปนำ อันนี้บ่าวยาวเว้าส่วนรวม เว้าของเจ้าของเอง แต่ว่าหมู่คู่ในทีมงานนี่เฮาบ่ฮู้พี่น้อง เฮาบ่ได้นอนนำกัน โดย แม่น เนาะพี่น้องเอ้ย เข้าใจ แต่ว่า โดย คือบ่าวยาวนี่บริสุทธิ์แน่นอนพี่น้องเอ้ย บ่ได้ไปเฮ็ดหยังกับผู้ใดเนาะ แล้วแล้ว ประมาณนี้แหละพี่น้องเอ้ยเนาะ ก็อยากฝากถึงแน่ คำว่าลาวเบิ่งอยู่นี่ก็ เนี่ยลาวออกมาบอกเลยว่า ครับ ชื่อหยัง ชื่อหยัง บ่ต้อง ไผ บ่รวมก็ได้เนาะ โดย มันคือความเสียหายนะ มัน คำว่าแบบ มันคิดไปต่างๆนานานะ บ้านโคก พี่น้องเนาะ เฮ็ดยูทูบท้อง ลาวกับบ้านโคกคือกัน โดย หั่นน่ะ ได้สิเว้าติ ลาวแฮ่งอยู่ไทยซ้ำบ่ บ่าวคำนี่ แม่น หั่น ก็ยังให้ เพราะฉะนั้นให้บ่าวคำออกมาบอกเลยว่าเป็นชื่อหยัง เป็นไผ เฮาสิได้จะแจ้งไปเลย เฮาสิได้ถามว่ามันแม่นอีหลีบ่ คันว่ามันแม่น เฮาก็เป็นเรื่องของส่วนตัว แม่น พี่น้องเอ้ย เฮาเว้าง่ายว่าเป็นเรื่องของส่วนตัว อันนี้เฮานี่บ่มีไผถูกไผผิดดอก แม่น คนเฮา สมมุติว่า ครับ คันเฮามีเมียอยู่แล้ว มีลูกอยู่แล้วน่ะ คันไปเฮ็ดให้เขาท้องน่ะ บ่รับผิดชอบน่ะ นั่นน่ะผิดเต็มๆอยู่แล้วล่ะ พี่น้องเนาะ แม่น ว่าเฮาฮู้ว่าเฮามีพันธะอยู่แล้ว แต่ว่าไปเฮ็ดสิ่งที่มันบ่ดี ถ้าว่าลาวอยากเว้าให้ลาวเว้าเจาะจงมาเลย โดย คันว่าบ่มีลูกมีเมียเนี่ย เขาคบเขาหากันนี่ ลุงว่าบ่แปลกดอกพี่น้องเอ้ย เว้าขอโทษนำนะ สมมุติว่ามีนะ สมมุติว่ามี แต่ว่าคันมีแบบว่าเฮามีลูกมีเมียแล้ว เฮาไปตั๋วไปต้มเพิ่นจนน้องเพิ่นท้องจังซี่แหละ เฮาบ่มีความรับผิดชอบบ่ายเบี่ยงนี่ก็ อันนี้สำหรับเป็นในนามสายบุญก็ เฮาก็บ่เห็นดีนำปานใดนะพี่น้อง เว้าจากใจเลย คันมันแม่นนะ หรือว่าหมู่พวกก็ อันนี้เฮาก็บ่ได้มั่นใจได้ว่าหมู่พวกคนใดสิเป็นหรือคนใดสิบ่เป็น เพราะเฮาบ่ได้อยู่นำกัน บ่ได้นอนนำกันเนาะประธานเนาะ โดย ก็ขอโทษนำ ซุมหมู่เป็นแหละ มันเรื่องส่วนตัวของเขาแหละ ลุงบ่อยากยุ่งเกี่ยว แล้วก็บ่อยากออกความคิดเห็นปานใด กับอยากให้บ่าวคำลาวออกมาชัดเจน จะแจ้งเลยว่าคนนี้คนนี้นี่ คันว่าบ่แม่นเนี่ย ให้เขาออกมาตอบโต้ได้ เถียงได้ ว่าเขาเอามีหลักฐานส่ำใด มีข้อมูลเพียงพอส่ำใดเนาะ แล้วก็ บ่าวยาวนี่ก็ คำที่ไล่ไป ก็จักลาวสิเว้าเฮ็ดหยังหั้นนะพี่น้องเนาะ ก็ตามหลักก็ที่จริงบ่าวยาวกับบ่าวคำก็เป็นพี่น้องกันพร้อมเลยเนาะ แต่ว่ามาเว้าให้เฮาเสียหายไปซี่ก็บ่อยากแนะนำปานใดพี่น้องเนาะ คันว่าเว้าได้ คันว่าอยากเว้าก็เว้าเจาะจงเลยเนาะพี่น้องเอ้ย เจาะจง แม่น ผู้นั้นเลย มันเกิดความเสียหายกว้างเลยพี่น้องเอ้ย บ้านโคกนี่แทบที่ว่าสายบุญเบิดทุกคนเลยเนาะ กับอีกอย่างก็เว้าง่ายๆ ตั้งแต่ลาวใต้ ว่าลาวเหนือ มันมี พี่น้องเอ้ย มันมีใน ขออนุญาตเว้าเรื่องบ่าวคำลาวเว้าว่า คือการกระทำของทีมงานสายบุญ ที่พี่น้องยกย่อว่าเป็นคนดีนักดีหนา เบื้องหน้ากับเบื้องหลังแตกต่างกัน บ่ขอโทษนำนะพี่น้องเด้อ บ่าวคำเนาะ หรือว่ากับทีมงานนี่บ่ได้คลุกคลีกันอีหยัง และแบบว่าคือเพิ่นเว้านี่ เพิ่นเว้าเอาข้อมูลมาแต่ไส เอามาแบบใด คำเว้าของลาวแบบว่า ลาวแบบว่า อันนี้ก็อีกอย่าง ยกตัวอย่างคือบ่าวคำลาวก็ค่อยเข้าใจเลยแหละ อกของคนน่ะว่าบางเทื่อแหละ บางครั้งบางคราวน่ะ เว้าแนวอื่นน่ะ วิวบ่ขึ้น แต่เว้าเรื่องนี้วิวขึ้น แต่ว่า กรุณอยากให้คิดไตร่ตรองเบิ่งก่อน ก่อนสิเว้าหยังออกมา ตรงที่แบบว่าเว้าขึ้นว่าเรื่องความถูกต้อง แล้วก็เรื่องความที่แบบว่าจิตใต้สำนึกที่แบบว่าเฮาสิเว้าหยังออกไปน่ะ ให้มันมีมูลความจริงแน่หั้นนะพี่น้อง แบบว่ามีสาระ ว่าง่ายๆซะ บ่แม่นว่าคนทุกคนน่ะสิเป็นคือบ่าวคำ เว้านะ เว้า ขออนุญาตเอ่ยชื่อแล้วซะ มันบ่ได้แม่นเป็นคือลาวเว้า ถามว่ามีบ่ มุมมืดหรือว่ามุมดำของคนอื่นน่ะ ในทีมงานสายบุญมันก็มีเบิดสู่คน มีเบิดสู่คนพี่น้อง แม้แต่โตลุงเอง ลุงก็ยอมรับว่าลุงมี มันแต่เป็นเรื่องส่วนโต เรื่องในครอบครัวของเขา เฮาบ่ต้องออกมาเว้า บางครั้งบางคราวน่ะ คนเฮามันอยู่นำกัน 10 ปี 10 ปลายปีกับลูกกับเมีย มันก็ต้องมีปากเสียงกันเรื่องครอบครัว เจ้าว่าบ่ประธาน โอ้ ความคิดบ่ตรงกัน เป็นเรื่องปกติ มันก็ต้องมี แหละ ข้อยเว้า ขออนุญาตนะ บ่าวคำนะ แต่พ่อแต่แม่เจ้า เจ้าก็น่าจะเคยเห็นว่าพ่อแม่เจ้าเถียงกัน เพราะฉะนั้นเจ้าบ่ต้องออกมาเว้าเรื่องอื่นว่าในครอบครัวของเขานู่นนี่นั่น บ่ต้องเว้า เพราะฉะนั้น เป็นเรื่องปกติ บ่ถือ บ่แม่นเว้าหรอก คือ ให้ ขออนุญาต ผิดกันตลอดพี่น้องเอ้ย บางเทื่อก็ผิดกัน โดย เนาะ มันคู่ลิ้นกับกระดูกเนาะพี่น้องเนาะ กระดูกกับลิ้นเนาะพี่น้อง มัน ใช่ว่าได้ถ้วยกับบ่วงเนาะ เออ แม่น เฮาเว้า มันก็ตำกันนี่แหละวะ เฮาอยู่กันกับเมีย เพิ่นเว้า มันมีเรื่องของเรา เพิ่นเอามาแบบว่า เอามาเว้าแบบว่า แบบเอามาเว้า ข้อยเชื่อว่าคนทุกคน แม้แต่ผู้ใหญ่ใจดี FC หรือว่าพระองค์เจ้าเพิ่นก็เป็นหมดแหละ ข้อยว่าเรื่องความอยากฮ้ายของคนน่ะมันมีหมดแหละ และเพิ่นบอกว่าต่อหน้ากล้องกับลับหลังกล้องนี่ ยังกับฝ่ามือกับฝ่าตีนอีหยังสินะ แบบว่า แล้วมันบ่ขอโทษนำพี่น้องเอ้ย เนาะ คือลุงนี่ แต่หน้ากล้องบางเทื่อลุงก็ยังออกอาการของลุงนะ บ่เลยบ่จำเป็นว่าหลังกล้องดอก เว้าง่ายว่าคือลูกคือเมียนี่ เชื่อโลด คันว่าเฮาบ่ดีจริงนี่ อยู่นำกันบ่ได้ฮอดปานนี้นะ เจ้าเชื่อบ่ 10 ปลายแล้วข้อย ข้อย 10 กว่าปี เกือบ 20 เลยนะ กับแม่น้อง 10 ปลายปีได้ข้อยก็ได้ กับเจ้า แต่ว่าเราก็อาจสิบ่ได้เว้าถึงลุง แต่ว่าเราอาจสิเว้าถึงคนอื่นหั้นนะ แต่ว่าบ่จำเป็นต้องเอาเรื่องครอบครัว หรือว่าเรื่องส่วนตัวของเขามาเว้า คือแบบว่าเขาอยากไปเฮ็ดแนวใดก็ตามแต่ในครอบครัวของเขานะ คนแต่ละคนนี่เนาะ ครอบครัวแต่ละครอบครัวนี่ การปกครองมันบ่คือกัน แม่นบ่ โดย แม่นบ่ประธาน แม่น การปกครองมันบ่คือกัน เว้าง่ายว่า โดยรวมประกอบกันว่าอันแต่ละครอบครัวน่ะมันแตกต่างกัน ให้บ่าวคำเข้าใจหม่องนี้เลยแหละว่า คือเจ้าสิเอาเรื่องส่วนตัวเพิ่นมาเว้าน่ะ ข้อยว่าข้อยจะว่าบ่เห็นดีนำ แต่เจ้าเว้าเรื่องอันว่าอันเฮ็ดชาวไทยชาวหยังท้องนี่มันสิทธิของเจ้า เจ้าจะเว้าเว้าไป แต่ว่าเรื่องที่แบบว่ามันเรื่องส่วนตัวน่ะ ก็ประมาณนั้นแหละ บ่อยากให้มาเว้าซะ เว้าขอโทษนำ คันว่านี่แหละ ให้มันมีจิตใต้สำนึกหน่อยนึงว่าเฮาก็เว้าหยังออกมาน่ะ บางครั้งบางคราวเฮาก็เป็นคือกันหั้นนะ เว้าขอโทษซะ โดย บ่อยากให้เว้าแบบว่าสิ่งที่มันบ่ดีต่อคนอื่นซะ แนวใดมันดีๆ บ่าวคำเก็บมาเว้าน่ะ ข้อยว่ามันมีคนที่เคารพศรัทธาเจ้าหลายกว่าอีก โดยที่จะมาเว้าแบบนี้น่ะ ประมาณนั้นเนาะ พี่น้องเอ้ย ไปซะ สมมาพาควรเนาะพี่น้องเอ้ย โดย ทางบ่าวยาวเองก็กับบ่าวตูนแจ้งการหน่อยนึงพี่น้องเอ้ยเนาะ พอดีสิเมือพะลานพอดีเนาะ เพราะว่ามื้ออื่นสิไปขึ้นเฮือนพานน้องพันธุ์พี่น้องเอ้ยเนาะ แม่น ประมาณนั้นนะพี่น้องเด้อเนาะ กะขอบคุณขอบคุณ FC เบิดกู้สู่สุคนนั่นแหละพี่น้องเอ้ย ที่เข้ามาเป็นกำลังใจ โดย และกับผู้ที่หวังดีและบ่หวังดีเนาะ โดย พี่น้องเอ้ย ผิดพลาดประการใดก็กราบขอโทษขออภัย กะเบิ่งเอาเบิ่งกันนานๆ พี่น้องเอ้ยเนาะ โดย กะบ่เว้าหยังหลายพี่น้องเอ้ย บ่หลายก็ผิดกันย้อนนั่นแหละเนาะ โดย อันนี้ก็อยากอยู่ซื่อๆ นั่นแหละ เว้าง่ายซะกะต่างคนต่างอยู่ซะ โดย คันว่าบ่าวคำเราเฮ็ดเวียกแบบเฮาบ่ได้ก็บ่ต้องเว้ากันก็ได้ บ่ต้องใส่ร้ายป้ายสีกันก็อย่า มันอยู่บ้านเดียวกันฮักแพงกันถือว่ามันดีแหละ แต่กี้ตอนลุงเฮ็ดใหม่ๆ ลุงก็ยอมรับว่าลุงอารมณ์ร้อน แบบว่าคือมีช่วงหนึ่งลุงก็มีปัญหากันกับทีมงานเขาตุสิทธิ์ปันสุขนี่แหละ เรื่องอันว่าเรื่องเวียกเรื่องงานนี่แหละ แต่ว่าช่วงหลังมาเฮาก็ปรับความเข้าใจกัน มันเฮ็ดร่วมกันบ่ได้ เฮาก็ต่างคนต่างเฮ็ด มันก็เป็นสิ่งที่ดีแล้ว ต่างคนต่าง อยู่ไผอยู่บ้านนะ ทำคุณงามความดีให้พี่น้อง ช่วยกันเนาะ ช่วยกันถือว่าโอเคเลยล่ะ แต่ที่เฮาบ่เข้าใจกัน เพราะมันมาได้เคยคุยกันแหละ มันก็โอเค ความคิดมันก็แค่ว่ามันแตกต่างกัน แต่ว่าเส้นทางมันคือกัน ก็อยากให้เข้าใจนำกัน แต่ซุมื้อนี้คือเฮาก็บ่ได้อยากมีปัญหากับไผหั้นแหละพี่น้องเอ้ย เพราะว่าฉันก็ให้มันข้อมูลความจริงซะ แบบว่าเจ้ามีคลิปเป็นหลักฐาน เจ้ามีรูปถ่ายอยู่ทุกอย่างน่ะ ข้อยว่าแบบนั้นน่ะมันสิโปร่งใสกว่า แบบว่าโดยที่เจ้ามากล่าวหาลอยๆ มันบ่โอเคปานใดเนาะ อยากฝากไว้ส่ำนี้แหละ ก่อนสิจบคลิปกันเลย เพราะว่า โดย ฮักแพงกันไว้ซะ แต่ว่าสำหรับข้อยนะ ข้อยว่าฮักแพงกันไว้ เบิดทุกคนทุกช่องเนาะ ว่าซั่นซะ แต่ว่า เรียนกัน อันนั้นนะ โดย ให้คิดในแง่บวกซะ ให้คิดในแง่บวกเนาะ อย่าไปอคติซึ่งกันและกันเลย สบายดี เนาะ เด้อ ขอบคุณ โดย สบายดีพี่น้องเอ้ย ไป